好來，今年是民歌45週年，昨尾仔嘛佇咧小巨蛋來舉辦著感恩的演唱會，這歌迷是聽歌聽甲真夠氣。溫柔的沙塵。會曉唱予施孝榮響亮的歌聲，搭配慢慢升起來的舞台，一出場就唱這條《歸人沙田》。回到我的沙城，沙河將在繚繞。為什麼感情變得好脆弱？陳愛梅第一擺加入演唱會，這擺和施孝榮合唱這條歌曲，馬上噗仔聲共拍落去。唱出你的熱情，伸出你雙手，讓我擁抱著你的夢。潘越雲和尹正陽幾仔位唱民歌的歌手輪流出場演唱，予歌迷真歡喜。精彩的來啊，就是現場猶閣開放歌迷會當點歌，看𪜶點啥物歌。中華之愛。中華之愛啊！哎呦，勒馬長城，勒不住我熱血奔騰。民歌45週年高峰會，昨昏暗時佇小巨蛋舉行，14組的民歌手展現𪜶的實力，最後大合唱，和大家講再見，嘛予歌迷聽甲真夠氣。讓我們期待。